农历新年就到啦，一家人近近地去转澳门。今日嚟到渔人码头玩 VR 啊，快啲入去啦！由渔人码头的会议展览中心一直入就见到主题区啦，呢度共有6个唔同主题 VR 体验，必玩嘅梗系 Mario 赛车啦。大家都玩过 Mario 赛车，但赛前都要留心听指示。喂，我想问左手做咩？左手要做呢个嘢，右手咧？右手俾油我而家俾油。咩嘢唔系右脚俾油啫？玩家任务是要拯救高空围图的小猫，疯狂射击，玩家要在12分钟里面狂射大蜜蜂，好像救火了现在玩家身处荒废医院，要想办法逃出生天，听落又惊又有挑战性。我不会再玩第二次了。科学馆有11个常设展厅，分了物理、遗传学、太空等主题。最新的航海科学厅，1:1海盗船任影。怪怪地咁喎，我冇用過你啦。呢棵澳门科学馆嘅生命树终于都翻嚟啦，我哋可以疯狂打卡啦！涂鸦墙位于旧城区嘅冰房斜巷，由艺术家林子欣设计。行落少少，仲有另一涂鸦墙。呢度咧，除咗可以打卡之外咧，仲有间新开嘅咖啡，睇有啲咩先。好滑啊，同埋夠曬凍啊！呢個咧係南山一號咖啡，呢度先有得食噶。咖啡仲有手信簿，一次過可以有食有賣。